个心相信耶穌上帝分𠊎最好，最好𠊎得到。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。𠊎个心相信上帝安排分𠊎最好。𠊎个心相信上帝分𠊎係最好。𠊎个心相信耶穌上帝分𠊎最好，最好𠊎得到。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利再拍手響響，分自家个上帝。哇，攏總兄弟姊妹，感謝主，自家放下恁有寶貝時間，因為攏總兄弟姊妹有渴慕个心，對自家个主耶穌。𠊎相信當自家有渴慕个心，上帝最好个恩典分自家享受，有祝福自家平安。阿門。哈利路亞！OK，自家來共下來禱告。𠊎親愛个天父，在耶穌基督名感謝你主，今當晝个聚會，𠊎相信有大訪問，有大神蹟發生。𠊎相信你有醫治𠊎兜，有恢復𠊎兜儕。𠊎相信𠊎兜渴來，𠊎兜得到強壯，𠊎兜有病來，𠊎兜得到身體健康轉。𠊎相信上帝做最好个分𠊎兜，在耶穌基督个名𠊎兜開始這个聚會。哈利路亞！阿門。 自家齊齊來講，哈利路亞！ 哈利路亞！ 啊，𠊎想請姊妹坐，你左片个可以上个，啊，上个兩粒三粒去可以，啊，再上个，啊，感謝問大自家呀。Jadi 𠊎相信坐到个背後樣來可以有，也有位好坐。自家愛來讚美自家个上帝，自家齊齊來講，哈利路亞！ 哈利路亞！ 呀，一切感恩讚美分自家上帝。一切感恩讚美都係送分主耶穌，因為到主耶穌真該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！一切感恩讚美都係送分主耶穌，因為到主耶穌真該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！自家齊齊來做三聲結尾啦。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！家講自家弟兄姊妹聽，講佢聽，自家有今晡日因為耶穌上帝。 因為耶穌上帝，阿們。 呀，因為自家敬拜上帝，生个上帝，阿們。呀，耶穌生自家兜儕。 耶穌个名字，佢醫好𠊎，佢親像𠊎， 在哪位置？ 在十字架，來擔𠊎个罪，3日翻生，到今晡日，耶穌還生。上帝个子，耶穌个名字，佢醫好𠊎，佢親像𠊎，在十字架，來擔𠊎个罪，3日翻生，到今晡日，耶穌還生。因為佢生，就創造𠊎个。 自家再來講。 因為佢生 ，𠊎毋會驚。 𠊎毋會驚，因為𠊎這地，你講所做个日子，𠊎這歇到還有意思，因為上帝，上帝个子，耶穌个名字，佢醫好𠊎， 佢親像𠊎， 佢親像𠊎，在十字架，來擔𠊎个罪，3日翻生，到今晡日，耶穌還生。因為佢生，就創造𠊎个日子，因為佢生。 再講，弟兄姊妹聽，你毋會驚。 毋會驚，因為𠊎這地，你講所做个日子，𠊎這歇到還有意思，因為上帝， 因為佢生， 因為佢生，就創造𠊎个日子，因為佢生，𠊎毋會驚。𠊎毋會驚，因為𠊎這地，你講所做个日子，𠊎這歇到還有意思，因為上帝， 因為佢生， 因為佢生，就創造𠊎个日子，因為佢生。𠊎毋會驚，因為𠊎這地，你講所做个日子，𠊎這歇到還有意思，因為上帝。 𠊎這歇到 ，𠊎這歇到還有意思，因為上帝。𠊎這歇到還有意思，因為上帝。 哈利路亞，上帝，哈利路亞。大家對佢嘛，這個可以慢慢坐轉去。哈利路亞，感謝你，耶穌上帝。麼儕有今晡日，因為你个恩，因為你耶穌上帝有見待𠊎兜儕，你管𠊎兜儕，所做个一切，𠊎兜儕相信上帝還有見待𠊎兜儕。哈利路亞。感謝你上帝，你每日對𠊎兜儕恁好。哈利路亞。𠊎兜儕盡平，𠊎兜儕心，𠊎兜儕來敬拜你，耶穌上帝。哈利路亞。 耶穌上帝恁好。 一條心對講上帝聽。 耶穌上帝恁好，耶穌上帝每日對𠊎恁好，上帝𠊎恁愛你。 大家齊齊講耶穌上帝恁好。 耶穌上帝恁好，哈利路亞！𠊎兜讚美你，𠊎兜來讚美你，𠊎兜榮耀你，𠊎兜有渴慕个心，𠊎兜一條心來榮耀你。哈利路亞！哈利路亞！耶穌上帝！耶穌上帝，𠊎兜恁需要你，全能个上帝，聖靈感謝你，聖靈帶𠊎兜再去得勝。哈利路亞！哈利路亞！聖靈摸觸𠊎兜人，聖靈摸觸𠊎兜人，醫治𠊎兜病，哦，做神蹟分𠊎兜儕。哈利路亞！有神蹟發生。哈利路亞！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 帶𠊎兜去得勝。哈利路亞！分𠊎兜有平安，分𠊎兜儕有健康。哈利路亞！耶穌上帝，感謝若个恩典，感謝若个生命。哈利路亞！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 在耶穌基督名間當中有發病个，聖靈摸觸若病，聖靈共若病牽開，當場這下若个身體得到健康，因為全能个主做神蹟分你，共若个病牽走，麼个病都好，頸筋痛也好，腰骨痛也好，心中痛也好，聖靈共你牽走，共你打敗若个病，透過佢个鞭傷，若个身體得健康，透過佢个寶血，赦免若个身體，全下若个身體得福得勝，拍手分自家个主耶穌。哦，哈利路亞！摸觸，摸觸，撿走這病，這个病牽走，在耶穌基督个名打敗這病。祝福若心攏總健康，祝福你快樂，祝福平安，祝福得到若个喜樂，得若最好个恩典，心當中个慈悲，特別个，上帝做大幫忙，上帝做大神蹟，顯出若个神蹟，分𠊎兜儕攏總若个子女，在耶穌基督个名。哈利路亞，哈利路亞。分邪纏到个，在耶穌基督名，出這部身。哈利路亞，哈利路亞。感謝若个恩典，𠊎兜儕相信，主耶穌有在這地，聖靈強大，有佮𠊎兜同在，有佮𠊎兜儕，分𠊎兜儕身體健康，有膏抹𠊎兜儕，有分𠊎兜儕好好个心來接若个話語，好好个耳空來聽若个話，聽若个福音。𠊎相信你做大事，透過若个福音，𠊎兜儕得到改變，𠊎兜儕得到得勝个路。因為全能个主有在𠊎兜个心中，全能个主有佮𠊎兜同在，𠊎兜毋會驚，𠊎兜毋會投降，在這个生命中个世界裡行路，一定𠊎得到上帝个精神，得到佢个能力，來牽這个世界，去得勝个路。膏抹攏總若个子女聽若个話个，膏抹若僕人傳若个話个，讓𠊎兜齊齊得若个恩典，得若个福氣。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告。哈利路亞！哈利路亞！哈利路亞！聖靈強大，聖靈全能，拍手分主耶穌。Yes，呀，吂有錯之時講若背後正手左片，主耶穌惜你。哈利路亞！兄弟姊妹相信主耶穌惜你？哈，清楚呀！主耶穌惜自家，佢个目的，佢个真正啊，為佢惜自家，佢放忒天堂來到世間做人，死在十字架，死在十字架，為了麼个呢？為了佢惜自家，為了佢愛自家啊！透過佢个死，透過佢个復活，自家得勝呀！自家明明壞忒个人變好个人，無能夠來到上帝个面前。透過佢个死，自家能夠來到上帝个面前。自家一禱告，一定上帝有聽自家个禱告。阿門！哈利路亞！呀，吂有落福音之前，𠊎愛講攏總兄弟姊妹聽。15號拜四6月，自家啊，你有領洗3點。兄弟姊妹，阿姨阿哥，知道，有領洗，拜四15號可以來啊，你得呀。啊，毋好到格格3點哦，3點就開始哦，2點零太太都好來到你了呀。啊，哎，兄弟姊妹，聽識？哈哈，pasti聽識呀。係三萬領啥知道，哎，領可以來領呀。領哦，成啊，相信自家个面有春分，心中快樂，身體健康。上帝講个，浸印你做𠊎个anak，你還要浸了印了。阿門，哈利路亞。自家本本你一日講到聖靈強大，但係聖靈強大呢，因為聖靈本本上帝个自家。阿門。聖靈就係上帝，但係有聖靈啊，因為耶穌復活了，佢轉到天家，佢派聖靈下來。呀，聖靈下來，落每隻相信个人个心中裡歇。誒，講一個別个有聖靈个心中个歇。Makanya自家做上帝个anak最快樂个人，全能个上帝，造天造地个上帝，來到世間裡底，落自家个心中裡歇。Makanya講一個別个聖靈愛放辣來。仰般人放了聖靈个火辣，佢落了自家个心中放个火辣咩？多多佮上帝親密，多多禱告，多多讚美上帝，多多聽佢个話語，自家个信心越強，自家个火越強，靈火越強，哦，頂核，麼个邪物事什麼都頂核。阿門。麼个自家个毋好東西，分這个靈火燒燒。Makanya講一個別个靈火毋好補。阿門。聖靈全能，佢能夠做攏總強強，攏總無人本事做个，聖靈能做。阿門。佢能夠做奇妙奇妙个事，神蹟大神蹟細神蹟，佢能夠做。係毋係神蹟？啊，你信念你別講。你假使你無頭去看你，makanya佢做大神蹟，佢做了空氣，分自家透氣，50萬鐳，落醫院一股幾百千。無五夠鐳萬翹分你，係無呢？自家鼻空都有氣透氣，該都係大神蹟了。呀，聖靈能做大神蹟，自家攏總都從佢來个呀。聖靈能夠做了無可能个，變有可能。人講了無可能曉改變，無可能曉恢復，tapi對於聖靈，全下都有可能。Asal你愛相信。阿門。因為對於上帝，無有講無可能，還有一段福音，對於相信个人，也無有講無可能。攏總都有可能，在耶穌基督个方面。阿門。哈利路亞！佢能夠恢復自家个家庭，能夠恢復自家个生命中，自家明明上擺恁壞个人，恁做到恁多毋好个，呀，佢能夠改變自家變好。目的啊，喂，有講還講，有講你去啊，你食啊。𠊎毋會講你兜啥个，你兜不阿真啊。種種𠊎講个自家個阿曼啊。啊，𠊎想𠊎識講無辦法，𠊎來神堂開頭流長毛眼彈眼。一下聖靈充滿落𠊎，𠊎特別係前往斯基拉巴卡拉巴卡拉。一隻禮拜𠊎無出錢忒。該係儕正曉改變，𠊎無錢忒。係講毋係聖靈，無可能改變，係無呢？𠊎就講𠊎從無練位，著了毛袖衫，手又插面，哇，行路樣人，無麼人敢嚇到𠊎。Tapi這下樣人，阿妹个講哈，聽著這下講哈。聖靈能夠改變天下一切。阿們。Asal自家愛順服，有軟个心分佢去改變。阿們。聖靈落一輪自家个心中，當自家一相信佢，聖靈充滿落自家个心中，永久在這肚。佢無講出來出去，除非自家毋愛佢。聖靈係往擺聖靈，往擺羅及聖靈，落來興合黏一下，自家走，自家走。在升級耶穌來了，聖靈大下落一輪，永久在自家生活中。呀，asal當自家一相信佢，聖靈在自家心中裡底哈。你看啊，在這个經書講啊，以弗所書1第13啊講，當自家聽這真理時，係麼真理？救得救救个真理，救自家。呀，福音有拯救个真理，當自家一相信，自家這个聖靈，meterai分自家，這搭印花分自家，搭落分自家。Berarti當自家一相信耶穌，聖靈有降下分自家，這肚裡歇到。Makanya講一個別个，這肚毋好放垃圾。愛講啊，佢垃圾个。驚愛講，愛驚你得成功。呀，因為這天父請个，這主耶穌請个，𠊎轉天堂過恩典，𠊎降聖靈下分你，哪儕相信得到。但係呢，因為1哥林多12第3節，可以打開來看，1哥林多12第3節樣講到呀，佢背尾个節呀。1 Korintus 12 ayat 3。你看，佢尾个節，setelah terkutuk Yesus ya. Dan tidak ada seorang pun，無一隻人yang dapat mengaku曉承認耶穌係上帝，除了聖靈在你个心中，自家正曉承認耶穌做上帝。阿們。無聖靈个人，無可能承認耶穌做佢个上帝。有聖靈个人，正能夠承認耶穌係上帝。Berarti自家承認耶穌做上帝，聖靈降下落自家个心中。聖靈全能、全大、強，因為佢係上帝佢个單儕。哈利路亞！分明到這裡，希望大家分明呀。聖靈能做大个事，在詩篇記66第5節樣講。詩篇記66第5節，去看上帝做个事十分大，強大佢做出分人類。Mazmur 66第5節，講一個別个，去看。講佢去看。哈，樣來，自家有合作來。𠊎佮你講去看，你都無合作，無應，無頭。佮你去看。哈，看麼个？看上帝做个大事。強大，佢強大，在佢做出對於分人類。毋強大哪佢做个事哪？往擺這幫樣人，毋知道壞人分佢改變變好，係無哪？毋係單淨𠊎家，你都有係。猜猜到，猜猜到。因為麼个？該个人个做个短短个video啊，你得就係整人个bengkel，阿們。哈利路亞！整屬靈个bengkel，攏總壞忒个人，因為聖經講，攏總人跌落罪，無有隻對在上帝个面前。Makanya佢需要自家整，壞忒个人，跌落罪个人，無能夠來到天父个面前，佢本本罪撇開。一開頭上帝造人，上帝佮人，佮這个亞當第一隻人可以聯絡上了，讚美、拜佢、近前、打發，分這罪隔忒，聽毋識吂聽，makanya講一個別个毋好吂聽。這个夏娃佮亞當挷聽，三句毋好食這，挷聽，毋係食到這个，挷聽。每个挷聽有佢个危險處，當然，makanya毋好挷聽做上帝个anak。阿門。哈利路亞。挷聽，也你，佮分這罪撇開，分上帝推出去，在taman肚。也你，仰般人啊？上帝天父就鋪排anak，anak係啥？耶穌下來死在十字架，佮這个罪打開來，打散佢，佮這罪趕走佢，因為你死在十字架，犧牲你个命，贖天下人世間裡佢个罪。贖了，佢曉佮𠊎合作，佮𠊎近前，常常幫助人。也你這下自家在上帝方面个人，做上帝个anak，自家曉佮上帝近前，自家在禱告佢有聽，毋會分罪撇忒了，因為自家个罪分耶穌十字架擔忒，拍手分自家个主耶穌。Makanya聖靈就係自家个一切，自家無聖靈無本事，無聖靈無上帝無本事，在世間裡底。約翰福音15第5節，Yohanes 15第5。Yohanes 15第5。Yohanes 15 ayat 5。𠊎就係葡萄樹，你都係桍。講若隔壁知自家桍。講到這呢，makanya桍毋好sombong。做麼呢？桍無若無个葡萄樹，死忒走桍。Makanya毋好sombong。Ya？𠊎葡萄樹，耶穌講，你兜儕自家兜儕个桍，係哪儕歇在𠊎內中，𠊎歇在佢內中，佢打恁多子。Berarti自家在耶穌仰般這个葡萄樹，自家桍，自家正曉打子。阿門。啊，過了麼个呢？打恁多子，因為到吾个外背。耶穌講意思，吾个外背，你無仰般𠊎啊。這个桍無仰般這个葡萄樹啊，你曉做麼个？阿門。兄弟姊妹，知無？像這葡萄樹，麼个都好，拔也好啊。係講這拔桍無仰般个拔頭啊，拔頭樹啊，曉打子無？毋曉个。Makanya愛仰般般，ya。上帝造有魚在水肚，上帝講話，攏總水肚，停動个入个，停動个berkeliapan，停動生，水肚个，生麼个？生魚。係啊，各樣各樣个魚水肚个。上帝講，這泥有了，攏總這个樹，atau係麼草，atau係麼打果个樹，sama項个，生項个，sama生恁項，泥肚包啊項。魚，各樣各樣魚，水肚个滴，生啊出。魚，拿項來，無放个水肚，變麼个？死忒變酸甜。樹，放出來，無放佢黏泥，死忒變火灰來燒。麼个樹都好，係無呢？啊，聽緊啊！上帝造自家，哪个拿來？拿了隻無像佢一樣。摸下去，噴下去，這个泥變生，變有隻靈个肚。Jadi自家從哪來个，自家生，上帝个靈噴下落正生，做做間造隻泥，創个母。係這个上帝無噴這个靈落，這个氣落，這个靈落，還噴噴泥間，噴下落佢變生，變隻人類。Berarti自家離開上帝，變泥團。講若隔壁知毋好離開上帝，變泥團。Makanya人過世，佢个靈，佢个體斷忒，靈撿出來，係變泥團啊！落窟間。Makanya講若隔壁知毋好凶，sama 2 meter lang。該就係自家人，毋好離開上帝。耶穌講了自家知了，葡萄架毋好離開葡萄樹。或者乜自家毋好離開主耶穌，毋好離開聖靈，無命，變泥炭。阿們。上帝強大，聖靈強大，自家黏穩了佢，佢知自家無本事行這世間。這世間擾亂个世間，無一隻確定个世間，無一隻希望个世間。Makanya攏總兄弟姊妹，若个盼望莫放在這世間裡來。麼个放這世間裡，你歇永久了。假如講病，假如講這講該，吂夠煩啊。係無呢？這世間無有好个，暫時个。呀？這世間裡个知啊，自家人啊，還有若無耶穌啊，自家人裡行啊，世間啊，佢知，自家無本事。Makanya在一段福音，約翰福音14:16，約翰个14:16。這主耶穌十分惜自家，佢轉天家，上天堂之時，佢講：「𠊎佮天父討，佢分隻幫助你个。」幫助自家係麼个呢？就係聖靈，永永遠遠佮自家同在，永久牽帶自家。Makanya自家世間裡歇到毋使驚，毋免你單儕，有聖靈牽帶你，有聖靈佮你同在，有幫助人，就係聖靈。阿們。哦，假如係兄弟姊妹知這个真理，自家毋會驚世間裡行到。雖然有問題來，有病痛來，有痛苦來，有聖靈裡肚。阿們。毋係自家單儕，毋好驚發到大病，毋好驚電腦問題，因為攏總會過个。最終，最終發到病生生个，大家過會轉天家。阿們。Jadi會驚啊？毋會kan？啊，𠊎毋會問你了。毋會驚就毋怕了。聖靈幫助自家。但係佢幫助自家呢，因為自家人恁難耐，講若隔壁知你恁難耐。Tapi有聖靈毋會了樣。往擺恁難耐。自私、發性、發閼、毋甘願、灰心、冷淡心、激、愁、煩，攏總都有在自家人類裡肚。Makanya講若隔壁知自家需要聖靈。哈利路亞！自家信了主，有自家兩公婆信了主，乜愛有聖靈。但係呢，因為兩公婆係講生啊，有磕到，硬都硬，變出麼个？哇，出麼个啊？互相有經驗。兩公婆相磕到，打得硬都硬出火星。盼望背叛也有了，padahal這个背叛毋係在屋下肚个，佇下个，背叛有个飛機場下，tapi會屋下肚个下到。Berarti自家就愛有聖靈，聖靈能夠改變自家。當自家老婆一下硬，自家想愛硬个對付佢，一出火星無搞變軟來。係啥能夠改變自家軟？聖靈。老公一下毋像細也過惡，老婆放手。啊，講，一儕火，一儕水，乜淋落無啦。講若隔壁知就愛仰了，兩公婆。聖靈會提醒自家，但係聖靈提醒之時，自家愛想，毋好盲聽。時常聖靈在你肚吧，自家毋好吧，自家用上帝，你毋好吧，你得毋怕。下下聖靈講，你毋好做，你吂好，毋會呢。又吂聽又做落去。講若隔壁个，愛吂得聽，吂聽个起起床。你毋相信啊？自家个細伙你試，10個歲樣人，佢講這毋好，講我毋好吧？佢吂聽啊，一輪過忒，該又來吧，該毋好做生事吧？又輪，結果起起床啊，生下細呢，攤啊到手天條，生下自家細定天父手天條啊。毋好到天父手天條了，愛猛猛吂聽做上帝个anak。贊成，拍手分自家主耶穌。佢手天條，毋係講佢壞，毋係講佢毋惜自家，佢惜自家，就因為佢惜自家吧，佢自家變恁樣啊啦。使到自家曉顯出佢个光，分四周圍人看啊！自家个anak吂聽，恁聰明恁強，做恁強，自家做阿爸儕係樣啦，哇，个強項个有個帶路，哇，𠊎細伙啊，讀書聰明兼第一啊，Facebook个頂，係啊，兼第一，樣你講，跟人家咪講，哎，selamat，係哪做阿爸？恁樣人，自家做好个細伙，上帝好个細伙，永遠吂得聽，毋會欠錯路，聽聖靈裡講毋好毋好。上帝講，𠊎anak吂得聽，了佢講Ayub樣人啊，你啊，Ayub盡勤，盡多你嘛个吂聽，永遠有智慧，tapi該魔鬼來到講，你保護佢咧，乜乜樣，攏總佢得到好好強強，你做麼个無保護佢？上帝講好，你試佢哦。結果佢个古，佢个聖經寫試到出尾，滅後係哦，麼个分佢滅到烏手哦，身家烏手，無身也烏手不平，老婆嘛嫌佢，但係當佢真正求主之時，佢認識有親密个上帝之時，上帝改變佢，攏總毋見忒个變兩倍，這老婆也無變兩倍。無法度，你老婆好變兩倍，該樣搞个假咩樣啊？講若隔壁个，老婆老公本本一隻。Tapi係無係个，係卡夫愛毋怕，係上帝分你，自己分你。拍手分自家主耶穌。但係自家需要聖靈幫助自家，因為自家盡加倍上下。毋知，tapi sok知。自家人係毋係真係樣啊？毋知，tapi sok知，係个印尼話，nggak tahu tapi sok tahu。講若隔壁个弟弟係啥？因為啊，你無人錯。聖靈能夠教導自家，但係自家愛吂得聽。阿們。哈利路亞。𠊎時常乜分聖靈吂。想幫𠊎正一年，吂有一年半做之時信了主。𠊎敢吂恁，吂吂改恁久，一下心痛出，𠊎門背毋得禮拜做實驗了。煙包台人。呀，你們記得，你們煞死啊啦。該下，莫下拜一到拜六，𠊎又走去𠊎班了。聖靈講，毋好去吧，該你又聽，該又聽了。毋會𠊎愛去，恁有頭，毋好吧。該聖靈講都講毋好，tapi又愛去，去乜怎樣啊？結果年半，哎喲，這都毋對啊。禮拜又來到聖堂又接客，Shalom，你好嗎？拜一拜六又變鬼。也你𠊎轉到不敢講，毋會樣人。主耶穌分𠊎力量，𠊎毋會樣人，牽帶𠊎个路途，照𠊎个路來行。結果聖靈分𠊎力量。禱告毋係講自家手，langsung變下轉，otomatis了變手巴掌樣。自家禱告，自家做答應。哎呀，麼人哦，到了教會聖靈牽帶𠊎，想愛去，想愛翻倒轉去。聖靈講，毋好，罷聽了，毋愛去了，贏一步。該又想愛去做較贏，聖靈講，欸，請了啊，到了教會，欸，毋愛啊，贏兩步。該個該贏，這贏，這贏，酒也贏，哩哩該該，欸，所以，往擺𠊎乜食酒，𠊎乜博煙，𠊎乜賭石骨，但係攏總聖靈分𠊎能力放忒一切罪。因為麼个呢？𠊎到了教會，𠊎請了，𠊎个天爺老牽帶𠊎，分𠊎力量，摎𠊎同在。𠊎仰禱告？𠊎愛做對來，對你歡喜來。當自家一下會拿了，當自家一下想拿酒杯，當自家想石骨牌、記枋、照鏡，佢講，欸，聖靈裡肚講，請了啊！啊，結果一樣攤忒，一樣攤忒，一樣攤忒，結果𠊎得勝，因為聖靈。聖靈曉做分𠊎，一樣曉做分兄弟姊妹。啊，儕愛順服。講若隔壁个愛順服，愛敬重上帝，愛有驚个心對上帝，愛有敬重个心，毋夠自家單淨愛上帝、惜上帝毋夠，但係最重要有惜，愛有敬重个。有人惜上帝、愛上帝，tapi無隻敬重上帝，麼个敢做？係無呢？敬重就係該照這真理行，愛有敬重上帝，一定惜上帝。惜上帝个人，無論當多吂講過佢敬重上帝。阿門。哈利路亞！自家聖靈全能做一切。佢能夠改變一切。Asal自家愛順服个心，軟个心分佢來修理，啊，會毋好佢自家削忒。係在聖約翰福音講葡萄架葡萄樹个，自家慢慢有聽了真理，慢慢有聖靈，慢慢有在上帝个路線，tapi佢自家洗淨來，愛修理淨來，使到自家打過多子，過發悶个子。阿門。攏總都係榮耀上帝。阿門。這都係聖靈做个工，聖靈全能个主，因為聖靈帶自家得勝，自家看上帝做大个事分自家。你看有聖靈，asal有烈火个聖靈。2哥林多3第17，2哥林多3第17。𠊎搣這福音之時，𠊎講，對，講麼个聖靈哦，先寫到佢開始啊。頭先个翻禱告，你牽帶𠊎講，講到了11个時候啊，這還吂講，就還講哦，一半吂有時，還愛聽嗎？啊，你看，因為阿會有聖靈，阿會有上帝个靈，阿該有獨立，心肝肚有聖靈，攏總問題自家能夠獨立，攏總戰自家，自家能夠贏，自家能夠毋會分佢拖倒。分賭拖倒，心中肚有聖靈，自家能夠獨立，從這个賭。分長毛知道，長毛知道，聽識哈？Kuntilanak，有番人會講，印尼會講。但係有聖靈个心中肚，能夠脫忒。分鼻空離離纏到，意思來自。這都講哦，五人分這鼻空離離纏到。有聖靈心中，能夠獨立，還有分麼个纏到？錢財纏到你，聖靈能夠改你个心，能夠獨立，asal愛聖靈來改變。阿門。家庭肚火時啊，辣天，兩公婆，吂去到吂過世都歇到地獄个家庭了。但係上帝聖靈能夠改變，變天堂肚个家庭。阿門。儕自家愛分聖靈改變。全下聖靈能做，但係愛自家愛分佢來改變。哈利路亞！Jadi自家仰般人，聖靈能夠改變一切，改變自家像耶穌。毋係講像耶穌著長長个袍，毋係講像佢樣有流水，毋係講像佢樣長毛，像佢个性情，像佢个品格。Jadi自家仰般人？加拉太書，Galatia 5:25。 Galatia 5:25。佢个經書講，jadi自家歇在靈个方面，靈歇在自家，jadi自家分聖靈來牽帶。麼意思呢？順服聖靈指路，分自家心中肚。聖靈講毋好，毋好。阿們。聖靈牽帶，jadi佢來牽帶自家个路途，佢來牽帶自家个腳步，佢來牽帶自家个思想，佢來牽帶自家个心中。安到聖靈pimpin。阿們。但係自家个人biasa假背，自家單儕个思想，毋愛聖靈个，𠊎單儕个，𠊎心中𠊎單儕个，腳步毋愛照聖靈，𠊎單儕个，聖靈愛去該儕，愛去這儕。吂通。自家愛好，愛做上帝个anak，愛做光，跈聖靈个路。阿們。拍手分自家个主耶穌。當自家跈聖靈个路來行，Galatia 5:22到23。Galatia 5:22、23。就係自家有隻kasih，有隻愛个心，愛能夠除一切个壞。自家个心中你也知道，人正係對自家壞，佢想愛吞自家，別儕佢想愛發想自家，別儕佢想壓自家，tapi自家用愛來去對付，對付佢。愛能夠滅佢个發想个火霧。阿們。愛有愛。這个靈子自家愛有，九隻靈子。仁愛、kasih，就自家分聖靈來牽帶，自家有隻愛。這个愛毋係單淨用嘴講講，這个別个毋係單淨用嘴講愛，愛有下手个愛。這貨佢講，哎喲，𠊎無鐳好食，𠊎無鐳好去醫生。哦，禱告，上帝祝福你。哦，你乜去啊，恁樣恁樣藥都會醫你，tapi自家無𢯭手佢，該單淨嘴裡講个愛。阿們。愛，愛有，仰般聖經講，佢冷到無衫褲好著，去恁樣个聖經講，tapi無拿衫褲分佢著，該毋足个愛。足个愛看到佢冷到無衫褲好著，拿到衫褲分佢。佢無錢好來麼个，tolong佢多少，恁樣个愛，正上帝愛，愛个愛。阿們。毋係單淨用嘴講个愛。𠊎相信你自家自家有上帝个愛。阿們。哈利路亞！第二个靈子，就自家分聖靈來牽帶。第二个靈子，sukacita，喜樂，有喜樂个心，自家有喜樂，四周圍看到自家，佢會跈等喜樂。Berarti自家顯出喜樂，出分人看。自家个面酸酸、皺皺去到尾，像這副信主人个面，仰皺皺暗暗烏烏，無春分个面樣，毋好做工。自家有喜樂个人，嘿，哎呀囉，人家看到無鐳，佢把到佢有鐳个心態。心中裡喜樂，最好个藥丸。Makanya自家做上帝anak，毋好用面臭面烏。用喜樂个心來，喜樂切人，切出去，有人煩惱激心，自家帶喜樂分佢。上帝个名升上去，拍手分自家个主耶穌。還有七個啊，耐聽無？第三，有和平，damai sejahtera，有上帝牽帶，靈火放著个人，有和平，有平安，有和平个人，毋會亂來，心中裡和平，去到位佢帶人和平分人。人家醫院肚啊，到屋下个睡到壞忒，去到會講，佢毋會講，你這病到凶啊，敢無帶和平分人？吂死會分人滅死啊，分人講个兩句。自家帶和平分人，去到該看佢發病，這，哈，信心變強欸，主耶穌佮你同在。莫愁，莫急，莫愁。雖然該病吂好，佢个心中裡个心，先分自家滅亡个，有一和平，有一定心裡肚知道。著無？啊，毋著，加上你都發病，你都喊𠊎去，𠊎去講凶凶个話哦。係你都知道，毋係事啊，有發病要去，𠊎去到，你睇到，你覺得想做無啊？當場佢會死忒啊，係無呢？自家去到，雖然佢落一點去，信心變回來，耶穌佮你同在，自家有希望个人，人生也去轉場啊！阿們，帶和平分人。該人都分推著，分推倒吧，你又得到推去嘛，毋係？人家講sudah jatuh tertimpa tangga。跌下去吧，你就得到推去，佢推下你就掉深个去，毋得，自家毋係樣人，自家帶和平分人。阿們，哈利路亞。還有啊，kesabaran忍耐。有忍子，忍耐，分聖靈牽帶个人，靈火有辣有著个人，有忍耐。毋會講氣錯，毋sabar。但老婆你乜知生自家去mall買東西，老婆看東西哈，裡頭。你啊，你係真看了佢毋會買，佢就按，定了按，又倒轉你買，自家愛忍耐。Biasa ibu-ibu飯鋪你乜樣啊？裡頭看到外頭，該轉該行看到外頭，阿姆啊，會个，外頭先看了欸，你係無忍耐个心，又較火相。自家有忍耐，阿們。做丈夫愛有忍耐，做老婆乜有忍耐，阿們。老公生啊，敢出門轉，你做了事喝喝，講我你兩句，你乜sabar忍耐，猛猛个無那，乜到生定毋舒服，忍耐。對老公，一定个家庭有平安，有快樂，有喜樂，拍手分主耶穌。重要無？這忍耐？重要哦，無時你無忍耐个心，該去無歡歡喜喜，該轉變創造啊，係無啦？去食飯都好啊，你無忍耐个心，該你得好好去轉該食毋成啊。佢講該，你講了，壓到，毋會食。你笑个，係毋係有經驗啊？有經驗啊，食經過个啊。講一個別个忍耐。講了，有恩慈，kemurahan，恩慈，有隻好个心。好个心呀，做好咯，係無呢？莫自私咯。好心，𠊎係講唱个時間無咪唱了，你兜單單單單得就嘛跟聖靈咪講你知呀，你做好心來呀。該壞心，𠊎係講你兜知，你兜嘛都強，你兜做了。良善，乜做好良善。良善个心，看到人跌倒就去牽，毋好有个賴到𠊎，看恁聰明智慧，愛有聰明智慧。明明聽人跌倒，佢無分人變倒，自家想愛救下，會分人倒來你變倒樣，會傷害到自家，愛有聰明智慧。𠊎想幫，做按摩多出，就在該主子面前你看得定。對啊，主子面前你看个，啊，對啊。該學生分該貨車變倒，跌下去，這貨騎無飛人過，佢把到𠊎車變倒去哦，𠊎都慢慢樣講，變倒你放點來樣，毋係𠊎輸。佢把到𠊎行啊，無目珠个時个，該還吂信主，該罵佢啊。毋係𠊎。哦，毋係你啊，係吧，目珠看好來。特別你啊，佢講𠊎真好，你也老實啊。講𠊎真好，今天記得無佢賴哦𠊎。有時你𠊎講，往擺佢出來𠊎。良善啊，可了無？還有一個setia忠心。忠心對來啥？夫妻愛有忠心，兩公婆，朋友家愛有忠心，apalagi天父上帝，好過愛忠心，阿門。哈利路亞！啊，忠心呀，過了無？溫柔，lemah lembut。溫柔係毋係樣个呢？嘿嘿，毋係樣个溫柔啊，lemah gemulai毋係樣个呢。跟人家講溫柔，lemah lembut，人家把到lembut gemulai樣个呢。毋係話樣个，毋係樣个溫柔啊。溫柔意思恁成功个人啊，無亂來个人啊，毋會起錯啊。哈，樣个啊，毋係樣樣樣奶奶哦，該係扮公媽。毋生毋男，毋生男，padahal上帝造佢男都男，女都女个，造到樣个啊。其實自家單儕男都男，溫柔啊，還有該麼个第九个靈性。節制講控制單儕，penguasaan diri，愛曉控制單儕。自家單儕係無這靈性，下下會發火聲、爆火聲，係心性烈个人。你識無？你愛控制你个單儕，這火聲會爆出來。火聲爆出來都毋成意思哦。阿門。麼个都會爆哦。油黃山也會爆，布丁洞也會爆，石角洞也會爆。你愛控制單儕係無？這个靈性恁需要，所以講，攏總你求這靈性，需要聖靈放出來在自家心中。仰般人放佢出？時常愛有親密个上帝，有隻火熱个心，有隻渴慕个心，對上帝、對聖靈、對佢个真理，愛有隻火熱个心，自家个靈火正會辣，聖靈正有著，正烈，聖靈烈，攏總自家曉控制，攏總自家曉對付，全下做出都係做到光个路，耶穌个名大大升上去，𠊎請高高高高上來，大大耶穌个名升過去，啊，自家話得聽，分聖靈來牽帶。阿門。哈利路亞。攏總兄弟姊妹有得福，今當晝个頭講過長啲，因為講𠊎感覺九啊，靈性講𠊎七隻，毋係个意思，還有兩隻阿妹，今日都係有讀聖經个，有兩隻無講超樣，分你都翹過。𠊎講超了你七九隻呀，啊，希望你可能你都會毋記得，但係聖靈在你心中都一定會提醒，因為一段聖經講，聖靈幫助自家，提醒自家，耶穌講个話呀。今當晝𠊎講這个道出係耶穌講出个話，透過這个經書，上帝來个經節，講出分攏總聽，攏總兄弟姊妹，聖靈能夠提醒自家，推上來拍手分自家主耶穌。上帝，𠊎 真真愛你，係無你， 係無你，𠊎真真無意思。 上帝，𠊎希望你這話語感動𠊎个心靈。 上帝，𠊎真真愛你。 上帝，𠊎真真愛你，係無你，𠊎真真無意思。上帝，𠊎希望你這話語感動𠊎个心靈。這話語照光𠊎，這个光點亮𠊎。𠊎愛跈這个路，跈主耶穌个路。這話語照光𠊎，這个光點亮𠊎。𠊎愛跈這个路，跈主耶穌个路，跈主耶穌个路，跈主耶穌 个路。哈利路亞，哈利路亞！感謝你，聖靈，𠊎兜就愛跈若个路，聖靈牽帶𠊎兜个生活中，𠊎相信𠊎兜能夠做光分天下人得。聖靈膏抹攏總若个子女，提醒𠊎兜聽這个福音，使到𠊎兜有照若个福音來行，在這个社會裡底，耶穌个名升高去。感謝你，主耶穌，感謝你，聖靈，有牽帶這个聚會。𠊎相信，攏總若个anak子女得到若个福氣了。加一到，𠊎兜愛轉，聖靈牽帶𠊎兜轉到屋下平平安安。在這𠊎兜吂轉之時，𠊎兜也感恩對主耶穌，𠊎兜有這樣个最好个時間，𠊎兜能夠帶這个奉獻來到上帝个面前，在耶穌基督个名親像這奉獻，係了來做主个工作，在這裡底，這个位所裡底，在這个小組裡底，直到耶穌个名升高去。感謝你，主耶穌，兄弟姊妹們，自家徛䟘雙手來。自家个聚會到這為止，自家來轉，自家接上帝个平安、快樂、健康，充滿落自家个心中。主耶穌惜自家，佢做出佢个惜，佢獻出來，佢死復活，使到每隻自家相信佢，得到永久个生命。聖靈毋識離開个，毋識離開自家。天父派下來，佮自家同在到永永久久，帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們。請坐轉去。